అమ్మా. హాయ్ ఫ్రెండ్స్, గుడ్ ఆఫ్టర్నూన్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్ మీరందరూ? నేనైతే చాలా బాగున్నాను. ఈరోజు ఈ వీడియోలో నా వెన్స్డే మార్నింగ్ టు ఆఫ్టర్నూన్ రొటీన్ని నేను మీతో షేర్ చేస్తున్నాను. నా మార్నింగ్ పూజ కూడా ఫినిష్ అయిపోయిందండి. మన వ్యూవర్స్లో కొంతమంది అడిగారండి, అంటే వెండి పూలని ఒకసారి యూజ్ చేసిన తర్వాత మళ్ళీ వాటిని ఎలా మనం శుద్ధి చేసుకోవాలి అని. మనం పూజ చేసుకున్న తర్వాత, పూజ అంతా ఫినిష్ అయిపోయిన తర్వాత మనం ఆ పూలను తీసేసి పాలల్లో ఆ పూలని కొంచెంసేపు అలానే ఉంచేసి తర్వాత నార్మల్ వాటర్లో క్లీన్ చేసేసుకోవచ్చండి. ఈ రకంగా శుద్ధి చేసుకొని మళ్ళీ మనం ఆ వెండి పూలని యూజ్ చేసుకోవచ్చు. నేను అమెజాన్లో వీక్లీ ప్లానర్ తెప్పించానండి. ఇది వచ్చి మనం మీల్ ప్లాన్కి యూజ్ చేసుకోవచ్చు. వీక్ మొత్తం కూడా మనం ఏమేం చేయాలనుకుంటున్నాం, బ్రేక్ఫాస్ట్ నుంచి డిన్నర్ వరకు ఏ రోజు ఏమేం చేయాలనేది మొత్తం కూడా మనం ఇందులో నోట్ చేసుకోవచ్చు. ఇలా నోట్ చేసుకున్నాం అనుకోండి, మనకి చాలా ఈజీగా అనిపిస్తుంది. అంటే కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం ఉండదు. రేపు ఏం చేయాలి, ఎల్లుండి ఏం చేయాలి అని థింక్ చేయాల్సిన అవసరం ఉండదు. మనం ఒక రోజు మొత్తం, అంటే సాటర్డే రోజు మొత్తం ప్లాన్ చేసేసుకొని మనం ఏమేం చేసుకోవాలి అనేది మొత్తం కూడా అందులో నోట్ చేసేసుకున్నామంటే నెక్స్ట్ మనకి ఈజీగా ఉంటుంది. అంటే ముందు రోజు నైట్ ఒకసారి ప్లానర్ చూసుకున్నామంటే మనకి ఈజీగా అనిపిస్తుంది కదా. కాబట్టి ఇది నేనైతే తెప్పించానండి. ఇంకా నేను నెక్స్ట్ సండే నుంచి దీన్ని మెయింటైన్ చేస్తాను. మొత్తం అంతా వీక్లీ మీల్ ప్లాన్ మొత్తం కూడా నేను నోట్ చేసి పెట్టుకుంటాను. ఇది అయితే మనకి చాలా యూజ్ అవుతుంది. నాకైతే యూజ్ అవుతుందనే చెప్పి నేను తెప్పించాను, ఎందుకంటే కన్ఫ్యూజ్ అవ్వకుండా ఉంటాం కదా. కాబట్టి అలాగే ఈ ప్లానర్తో పాటు నాకు ఒక 5 మార్కర్స్ అయితే వచ్చండి. ఒకటి శ్రేయు తీసేసుకున్నాడు, వాడు యూజ్ చేసుకుంటానని. ఒక 4 మార్కర్స్ వచ్చి నేను ఇలా పెట్టేశాను. ఇది కూడా మ్యాగ్నెటిక్ అండి, ఫ్రిడ్జ్ మీద నీట్గా ఇది అయిపోతుంది. అలాగే ఒక డస్టర్ లాంటిది కూడా ఇచ్చారు. మనం ఇందులో నీట్గా రాసుకొని మళ్ళీ దాన్ని డస్ట్ చేసేసుకోవచ్చు. ఇది చాలా ఈజీగా స్టిక్ చేసేసుకోవచ్చు అండి. ఇది మ్యాగ్నెటిక్ కదా, జస్ట్ అలా పెట్టేసామంటే అది స్టిక్ అయిపోతుంది. అలాగే ఇంపార్టెంట్ అన్నీ కూడా మనం కింద నోట్ చేసేసుకోవచ్చు. అంటే ఆ వీక్లో మనం ఇంకా ఏమేం చేయాలి అనేది మొత్తం కూడా నేనైతే ఓన్లీ ఈ వీక్లో ఏమేం చేయాలనేది నోట్ చేశాను. మిగతాది అయితే మీల్ ప్లాన్ అయితే ఇంకా ప్రిపేర్ చేయలేదు. అంటే ఒకసారి మార్కెట్కి వెళ్ళేసి మొత్తం వెజిటబుల్స్ అన్నీ తెచ్చుకున్న తర్వాత నేను మీల్ ప్లాన్ని నోట్ చేసి పెట్టుకుంటాను. కానీ దీనివల్ల మనకి చాలా టైం అనేది సేవ్ అవుతుంది. అంతేకాకుండా మనకి టెన్షన్ అనేది కూడా ఉండదు. మనకు కన్ఫ్యూజ్ అవ్వాల్సిన అవసరం కూడా ఉండదు కదా. మనం ఏం చేయాలి రేపు అనే టెన్షన్ అయితే ఉండదు కదా. కాబట్టి ఒక 1 అవర్ మనం స్పెండ్ చేసేసి మొత్తం వీక్కి మనం ఏమేం చేసుకోవాలనేది మొత్తం కూడా ఇందులో నోట్ చేసేసుకున్నాము అనుకోండి, మనకి టైం అనేది సేవ్ అవుతుంది. అంతేకాకుండా మన పనులు కూడా చాలా ఈజీగా అయిపోతాయి కదా. మనం దానికి తగ్గట్టుగా మనం ప్లాన్ చేసుకోవచ్చు. రేపు ఏమేం చేయాలి అనేది ముందు రోజే మనం అన్నీ కూడా రెడీ చేసి పెట్టేసుకున్నాము అనుకోండి, మనకి చాలా టైం అనేది సేవ్ అవుతుంది కదా. ఇలాంటివి సింపుల్గా కొన్ని చిన్నవన్నీ కూడా మనం ఫాలో చేసుకున్నాము అనుకోండి, మనకి చాలా టైం అనేది సేవ్ అవుతుంది. ఫ్రెండ్స్, ఈరోజు మార్నింగ్ బ్రేక్ఫాస్ట్లో నేను స్వీట్ కార్న్తో సాలడ్ చేశానండి. చాలా సింపుల్ అండ్ హెల్దీ రెసిపీ ఇది. ఈ స్వీట్ కార్న్ సాలడ్ని నేను ఎలా ప్రిపేర్ చేస్తాను అనేది మీతో షేర్ చేస్తాను. ఈ కార్న్ సాలడ్ కోసం ఫస్ట్ మనం స్వీట్ కార్న్ని బాయిల్ చేసుకోవాలండి. ఫస్ట్ నేను వాటర్ని బాయిల్ చేసేసి అందులో స్వీట్ కార్న్ వేసేసుకున్నాను. అలాగే కొంచెం సాల్ట్ వేసుకున్నాను. ఇప్పుడు మనం ఈ స్వీట్ కార్న్ని బాయిల్ చేసుకోవాలి. ఈ స్వీట్ కార్న్ సాలడ్కి ఫస్ట్ నేను స్వీట్ కార్న్ని బాయిల్ చేస్తున్నానండి. స్టవ్ మీద నేను ప్యాన్ పెట్టుకుని అందులో వాటర్ వేసేసుకొని, వాటర్ బాగా బాయిల్ అయిపోయిన తర్వాత స్వీట్ కార్న్ వేసుకున్నాను. అలాగే కొంచెం సాల్ట్ వేసుకొని దీన్ని నేను బాయిల్ చేస్తున్నాను. మనకి ఎక్కువ టైం కూడా పట్టదు, చాలా ఫాస్ట్గా మనం ప్రిపేర్ చేసేసుకోవచ్చు. పిల్లలకైతే చాలా ఇష్టంగా తింటారు కదా స్వీట్ కార్న్. కాబట్టి మనం ఇలా కూడా మనం పిల్లలకి చేసి చేయొచ్చు. అంటే మార్నింగ్ బ్రేక్ఫాస్ట్ అనే కాదు, ఈవినింగ్ స్నాక్గా కూడా మనం పిల్లలకు ఈ రకంగా చేసి ఇవ్వచ్చు. స్వీట్ కార్న్ అయితే బాయిల్ అయిపోయింది. ఇప్పుడు నేను దీన్ని ఒక బౌల్లో తీసేసుకున్నాను. ఇప్పుడు మనం వెజిటబుల్స్ని చాప్ చేసుకోవాలండి. మా పిల్లలు కానీ మా హస్బెండ్ కానీ సాలడ్స్ని చాలా ఇష్టంగా తింటారండి. మార్నింగ్ బ్రేక్ఫాస్ట్లో ఏం చేసినా చేయకుండా సాలడ్ చేసి ఇచ్చేస్తే కూడా తినేసేస్తారు. మా హస్బెండ్కి అయితే అంత ఇష్టం సాలడ్స్ అంటే. ఇప్పుడు నేను స్వీట్ కార్న్ బాయిల్ చేసిన వెంటనే వచ్చేసారు, తను హెల్ప్ చేస్తానని చెప్పేసి. ఎందుకంటే తనకి సాలడ్స్ అంటే ఇష్టం కదా, తను ప్రిపేర్ చేస్తానని చెప్పి వచ్చారు. ఇప్పుడు ఫస్ట్ వెజిటబుల్స్ని అయితే మనం చాప్ చేసేసుకోవాలండి. ఫస్ట్ ఆనియన్స్ చాప్ చేసేసుకున్నారు. ఈ చాపర్ వచ్చి అగరో బ్రాండ్ అండి, అగరో నింజా చాపర్. ఇందులో ఎక్కువ క్వాంటిటీ వెజిటబుల్స్ అన్నీ కూడా మనం చాలా ఈజీగా చాప్ చేసేసుకోవచ్చు. చాలా ఫాస్ట్గా అయితే రెడీ అయిపోతుంది. నేనైతే దీన్ని రెగ్యులర్గా యూజ్ చేస్తున్నాను. ఈరోజు ఈ సాలడ్కి నేను యూజ్ చేస్తున్న వెజిటబుల్స్ వచ్చి కుకుంబర్ యూజ్ చేస్తున్నాను, క్యారెట్, అలాగే ఆనియన్, టొమాటో. వీటిని బాగా చాప్ చేసేసుకోవాలండి. ఇంకా కావాలి అంటే క్యాప్సికమ్ని కూడా మనం యాడ్ చేసుకోవచ్చు. క్యాప్సికమ్ వేసుకున్నా కూడా టేస్ట్ చాలా బాగుంటుంది.
నార్మల్గా సలాడ్స్ అంటే బ్రేక్ టైంలో అంటే 11 లేకపోతే ఈవినింగ్ స్నాక్గా ఇలా తింటూ ఉంటారు. కాకపోతే మార్నింగ్ బ్రేక్ఫాస్ట్గా కూడా తినొచ్చండి. చాలా హెల్దీ ఇది మన ఇష్టం, అంటే మనకి ఏవేమి ఇష్టమో అవన్నీ కూడా మనం ఇందులో యాడ్ చేసేసుకోవచ్చు. మన హెల్త్కి ఏది మంచివో అవన్నీ కూడా మనం యాడ్ చేసేసుకోవచ్చు. ఈరోజు అయితే నేను స్వీట్ కార్న్తోనే చేస్తున్నాను. ఇంకా నాకు తెలిసిన కొన్ని సలాడ్స్ అన్నీ కూడా నెక్స్ట్ వీడియోస్లో మీతో షేర్ చేస్తాను. ఇవన్నీ కూడా చాప్ చేసుకున్న తర్వాత వీటిని అన్నిటినీ కూడా మనం ముందుగా ఒక బౌల్లో స్వీట్ కార్న్ వేసి పెట్టుకున్నాం కదా, అందులో ఇవన్నీ కూడా వేసేసుకోవాలి. ఇప్పుడు దీన్ని మనం మొత్తం కూడా బాగా మిక్స్ చేసేసుకోవాలి. ఇప్పుడు దీనికి మనం సాల్ట్ ఇవన్నీ కూడా యాడ్ చేసేసుకోవాలండి. ఫస్ట్ వచ్చి నేను దీన్ని మొత్తం కూడా బాగా మిక్స్ చేసేస్తున్నాను. ఇప్పుడు ఇందులో కొంచెం పెప్పర్ పౌడర్ వేసుకున్నాను. అలాగే కొంచెం నేను ఇందులో చిల్లీ ఫ్లేక్స్ వేసుకున్నాను. కొంచెం ఆరిగానో వేసుకున్నాను. అలాగే ఇప్పుడు ఇందులో నేను ఎక్స్ట్రా వర్జిన్ ఆలివ్ ఆయిల్ వేసుకుంటున్నానండి. ఇది డిజానో బ్రాండ్ది. సలాడ్స్లో మనం ఈ రకంగా ఆలివ్ ఆయిల్ వేసుకుంటేనే టేస్ట్ అనేది చాలా బాగుంటుంది. అది ఎక్స్ట్రా వర్జిన్ ఆలివ్ ఆయిల్ వేసుకున్నామంటే ఇంకా బాగుంటుంది. ఇప్పుడు ఇందులో నేను యాపిల్ సిడర్ వెనిగర్ వేసుకుంటున్నాను. ఇదైనా వేసుకోవచ్చు, లేకపోతే లెమన్ జ్యూస్ అయినా వేసుకోవచ్చు మనం. అలాగే కొంచెం సాల్ట్ వేసుకున్నాను. మొత్తం కూడా ఇప్పుడు మనం బాగా మిక్స్ చేసుకోవాలి. చాలా ఫాస్ట్గా రెడీ చేసేసుకోవచ్చండి. చాలా హెల్దీ బ్రేక్ఫాస్ట్ అని చెప్పొచ్చు. ఎంతో టేస్టీగా ఉండే స్వీట్ కార్న్ సలాడ్ అయితే రెడీ అయిపోయిందండి. అంటే ఇది ఓన్లీ మార్నింగ్ బ్రేక్ఫాస్ట్ అనే కాదు, మనం ఈవినింగ్ స్నాక్గా కూడా తీసుకోవచ్చు. చాలా టేస్టీగా ఉంటుంది, చాలా హెల్దీ కూడా. ఈ రెసిపీ తెలియకపోతే మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేయండి. ట్రై చేసి టేస్ట్ ఎలా ఉంది అనేది నాతో షేర్ చేసుకోండి. ఇదేనండి ఈరోజు మా సింపుల్ మార్నింగ్ బ్రేక్ఫాస్ట్. నార్మల్గా అయితే నేను ఓట్స్ ఎక్కువ చేస్తాను, లేకపోతే కార్న్ఫ్లేక్స్ తింటూ ఉంటాం మార్నింగ్ బ్రేక్ఫాస్ట్లో. కాకపోతే అప్పుడప్పుడు ఇలా సాలడ్స్ కూడా చేస్తూ ఉంటాను. అంటే పిల్లలు అడిగితే కానీ, లేకపోతే మా హస్బెండ్ అడిగినప్పుడు ఇలా సాలడ్స్ చేస్తూ ఉంటాను. ఇంట్లో అయితే అందరూ ఇష్టంగానే తింటాం మేము సాలడ్స్ అన్నీ కూడా, ఎందుకంటే ఇది చాలా హెల్దీ కదా. కాబట్టి మార్నింగ్ ఇలా హెల్దీగా తిన్నాం అనుకోండి, కొంచెం మనకు కూడా ఇదిగా ఉంటుంది కదా, ఎనర్జీ వచ్చినట్టు ఉంటుంది కదా. ఇందులో మనం అన్ని రకాలు యాడ్ చేసాం కాబట్టి మా హస్బెండ్కి అయితే నేను బ్రేక్ఫాస్ట్ అంటే ఈ సాలడ్ ఇచ్చేసాను. అలాగే పిల్లలకి ఇంకా క్లాస్ స్టార్ట్ అవుతుంది కాబట్టి ఇంకా పిల్లలు కూడా తినేసి ఇంక రెడీ అయిపోతారు. మా హస్బెండ్ ఇంకా క్లినిక్కి బయలుదేరారండి. ఇంకా తను వెళ్ళిన తర్వాత నేను మిగిలిన పనులన్నీ కూడా స్టార్ట్ చేస్తాను. అంటే బట్టలు ఆరేసుకోవడం ఇట్లాంటి కొన్ని పనులు ఉంటాయి కదా, అవన్నీ కూడా నేను ఇంకా ఫినిష్ చేసేసుకుంటాను. యశుకు 8:30కి క్లాస్ స్టార్ట్ అవుతుందండి. ఇప్పుడు టైం వచ్చి 7:40 అయింది. వాడికి కొంచెం హోంవర్క్ ఏదో ఉంది, అది ఫినిష్ చేసుకుంటూ ఉన్నాడు. ఇంకా అది ఫినిష్ అయిపోయిన తర్వాత ఇంకా రెడీ అవుతాడు. అంటే యశుకి వచ్చి ఆన్లైన్ క్లాస్లో యూనిఫామ్తోనే అటెండ్ అవుతున్నాడు. శ్రేయుకి అయితే యూనిఫామ్ ఏమీ లేదు, జస్ట్ తను నార్మల్గానే క్లాసెస్ అటెండ్ అవుతున్నాడు. యశుకి ఒకటే యూనిఫామ్. అలాగే ఈరోజు కొన్ని గ్రాసరీస్ అయితే నేను తెప్పించానండి. అలాగే వెజిటబుల్స్ కూడా తెప్పించాను. మరీ ఎక్కువ అని కాదు, నా దగ్గర కొన్ని అయిపోయినవి, అవి ఈరోజు తెప్పించాను. అంటే బ్రెడ్ తెప్పించాను, బ్రౌన్ బ్రెడ్, అలాగే బ్రిల్, ఆలివ్స్ తెప్పించాను, నూడిల్స్, ఇంకా చీజ్ అయిపోయిందండి ఇంట్లో కాబట్టి చీజ్ క్యూబ్స్ తెప్పించాను. అంటే పాస్తా ఇవన్నీ ఎక్కువ చేస్తూ ఉంటాను కాబట్టి నాకు ఆలివ్స్ ఒకటి, చీజ్, బటర్ ఇవన్నీ కూడా కొంచెం ఎక్కువ నేను యూజ్ చేస్తూ ఉంటాను. అవి అయిపోయాయి కాబట్టి తెప్పించేసాను. అలాగే పాస్తా మసాలా, ఇది చాలా బాగుంటుంది. ఈ పాస్తా మసాలా కూడా నేను ప్యాకెట్స్ తెప్పించాను. అంటే శాషెస్ లాగా ఇవి వచ్చాయి, ఇవి తెప్పించాను. అలాగే షేజ్వాన్ ఫ్రైడ్ రైస్ మసాలా పౌడర్ కూడా తెప్పించానండి. జస్ట్ ఇది వెజిటబుల్స్ అలాగే రైస్ అంతా కూడా మనం ఫ్రై చేసేసుకొని ఈ మసాలా వేసుకుంటే సరిపోతుంది. ఇంకా పీనట్స్ తెప్పించాను. ఇంకా ఫ్రోజన్ స్వీట్ కార్న్ కూడా తెప్పించానండి. ఇది కూడా పాస్తాకి నేను ఎక్కువ యూజ్ చేస్తూ ఉంటాను. ఇంకా మేథీ సీడ్స్, మెంతులు, ఇంకా సోంపు ఇవి కూడా నేను తెప్పించాను. ఇవి కూడా నేను ఎక్కువ యూజ్ చేస్తూ ఉంటాను. అలాగే మిల్లెట్స్ తెప్పించానండి, సాములు అంటారు కదా, అవి తెప్పించాను. ఇది నేను ఒక 1/2 kgనే తెప్పించాను. ఈ 1/2 kgనే మాకు ఒక 3-4 టైమ్స్ అయితే వస్తుంది. వీటితో ఏం చేస్తాను అనేది కూడా నేను ఇంకొక వీడియోలో మీతో షేర్ చేస్తాను. అలాగే షేజ్వాన్ చట్నీ ఇవన్నీ కూడా తెప్పించానండి. అంటే ఇవన్నీ ఎక్కువ నేను పాస్తాకి యూజ్ చేస్తాను. అలాగే మైదా కూడా తెప్పించాను. మైదా కూడా అయిపోయింది. వైట్ సాస్కి నేను యూజ్ చేస్తూ ఉంటాను ఎక్కువ కాబట్టి. ఇంకా నేను ఈసారి అయితే పరాటాస్ కూడా తెప్పించానండి. ఇన్స్టెంట్ పరాటాస్ ఇవి. జస్ట్ మనం దీన్ని గీతో కొంచెం ఫ్రై చేసేసుకుంటే సరిపోతుంది.
కాకపోతే ఎక్కువ రోజులైతే స్టోర్ చేయను, నేను వెంటనే యూజ్ చేసేస్తాను తెప్పించిన తర్వాత. ఇవేనండి ఈరోజు తెప్పించింది. అలాగే కొన్ని వెజిటబుల్స్ కూడా తెప్పించాను. వెజిటబుల్స్ ఏమేమి తెప్పించాను అనేది కూడా చూపిస్తాను. ఎక్కువైతే ఏం తెప్పించట్లేదండి, జస్ట్ నేను 1 వీక్కి నాకు ఏం కావాలో అవే తెప్పిస్తున్నాను. ఎక్కువ తెప్పించి మళ్ళీ స్టోర్ చేసి అవి పాడైపోయి దాన్ని బయట పడేసి ఇదంతా నాకు ఇదే అవుతూ ఉంది. ఇంతకుముందు నేను అలానే చాలా వేస్ట్ అయిపోయేది, నాకు ఒకేసారి 15 డేస్కి తెప్పించేసుకొని అన్నీ స్టోర్ చేసేసేదాన్ని. కొంచెం కొంచెంగా యూస్ చేసి మిగిలిన అన్నీ కూడా పాడైపోయి అన్నీ పాడేయాల్సి వచ్చేది. కాబట్టి ఇప్పుడు నేను వీక్లీకి ఎంత కావాలో నాకు వెజిటబుల్స్ అంతే తెప్పించుకుంటున్నాను. దానికే మెయిన్గా నేను మీల్ ప్లాన్ అది నేను మెయింటైన్ చేయాలనుకుంటున్నాను కాబట్టి అది కూడా తెప్పించాను. ఈసారి అయితే కొన్నేనండి, ఆల్రెడీ పొటాటో ఇవన్నీ కూడా ఇంట్లో ఉన్నాయి కాబట్టి పొటాటో ఇట్లాంటివి ఏం తెప్పించలేదు. మిగిలినవన్నీ స్వీట్ కార్న్ అంటే పిల్లలకి క్లాస్ అయిపోయిన తర్వాత బ్రేక్ ఉంటుంది కదా, ఆ టైంలో నేను బాయిల్ చేసి చేస్తూ ఉన్నాను. స్వీట్ కార్న్ ఒక 2 తెప్పించాను. ఇంకా ఎక్కువ సాలడ్స్కి సంబంధించినవే తెప్పించానండి ఈసారి అయితే. ఇది క్యాబేజ్ వచ్చి సాలడ్స్లోకి చాలా బాగుంటుంది, నేను మీతో షేర్ చేస్తాను మళ్ళీ. అలాగే బ్రోకలీ తెప్పించాను. ఇంకా చామదుంపలు, దొండకాయలు, ఇంకా బ్రింజాల్, గ్రీన్ చిల్లీ ఇలాంటివి కొన్ని వెజిటబుల్స్ అయితే తెప్పించాను. కుకుంబర్ ఇవన్నీ కూడా తెప్పించాను. ఈసారి అయితే వెజిటబుల్స్ ఎక్కువ కూడా నాకు సాలడ్స్కి యూజ్ అయ్యేవి ఎక్కువ తెప్పించాను. ఫస్ట్ వీటిని అన్నిటిని కూడా మొత్తం కూడా డివైడ్ చేసి పెట్టేసి ఆ తర్వాత వీటిని అన్నిటిని కూడా నీట్గా క్లీన్ చేసేస్తాను. నేను వెజిటబుల్స్ని వచ్చి వెనిగర్తో క్లీన్ చేస్తాను. వెనిగర్తో చాలా నీట్గా ఇది అవుతాయండి. అలాగే ఇప్పుడు వచ్చి నేను యాపిల్ సిడర్ వెనిగర్తో క్లీన్ చేస్తున్నాను. దీంతో కూడా చాలా నీట్గా ఇది అవుతాయి. అంటే మనకి అన్నీ కూడా ఆర్గానిక్ అయితే ఎక్కడ దొరకవు కదా, అది కొంచెం కష్టమే. అంతా కూడా వీళ్ళు మందులు ఇవన్నీ వేసేసి ఇది చేస్తూ ఉంటారు కదా, కాబట్టి పెస్టిసైడ్స్ ఇవన్నీ వేస్తూ ఉంటారు కాబట్టి మనం 1కి 4 సార్లు క్లీన్ చేసుకోవాలి. అలాగే ఈ కోవిడ్ దానికి మనకి ఇంకా ఏది తెచ్చినా కూడా అన్నీ కూడా మనం క్లీన్ చేసేసుకున్న తర్వాతనే యూజ్ చేయాలి కదా. కాబట్టి నేనైతే యాపిల్ సిడర్ వెనిగర్ని వేసాను. నార్మల్గా అయితే ఎప్పుడు నేను నార్మల్ వెనిగర్తోనే క్లీన్ చేస్తాను. ఈరోజు వచ్చి యాపిల్ సిడర్ వెనిగర్తో క్లీన్ చేస్తున్నాను. ఫస్ట్ యాపిల్ సిడర్ వెనిగర్తో క్లీన్ చేసేసి మొత్తం కొంచెంసేపు ఉంచి తర్వాత దాన్ని అంతా కూడా క్లీన్ చేసిన తర్వాత ప్లెయిన్ వాటర్తో మొత్తం కూడా ఒకసారి దాన్ని నీట్గా వాష్ చేసేస్తాను, అంటే క్లీన్ చేసేస్తాను. ఇలా అన్ని వెజిటబుల్స్ని కూడా నీట్గా క్లీన్ చేసేసుకుంటాను. యాక్చువల్గా పెద్ద టబ్ ఉంటే అందులో అన్ని వెజిటబుల్స్ ఒకేసారి వేసుకొని క్లీన్ చేసుకోవచ్చు. నా దగ్గర అయితే అంత పెద్ద టబ్ అయితే లేదండి, కాబట్టి నేను ఈ అంటే నా దగ్గర ఉన్న వాటిల్లో కొంచెం పెద్ద సైజ్ బౌల్ ఇదే ఉంది కాబట్టి ఇందులోనే ఒక్కొక్కటి వేసుకొని నేను క్లీన్ చేసుకుంటూ ఉంటాను. ఇది ఒక 20 మినిట్స్ అయినా పడుతుంది నీట్గా అన్నీ కూడా క్లీన్ చేసేసుకోవడానికి. ఒకసారి క్లీన్ చేసేసుకొని అవన్నీ కూడా మనం డ్రై చేసి పెట్టేసుకున్నాం అనుకోండి, ఫ్రిడ్జ్లో మనం యూజ్ చేసేటప్పుడు కూడా మళ్ళీ మనకి నీట్గా మళ్ళీ ఇంకొకసారి వాష్ చేయాల్సిన అవసరం ఉండదు. అన్నీ కూడా మనం నీట్గా ముందే క్లీన్ చేసేసుకుంటాం కాబట్టి నేను మొత్తం కూడా నీట్గా ఈ రకంగా అన్నీ క్లీన్ చేసేసుకున్నాను. ఈరోజు ఆఫ్టర్నూన్ లంచ్లోకి పిల్లలు పన్నీర్ పులావ్ అడిగారండి. ఇప్పుడు అన్ని రెసిపీస్ కూడా పిల్లలు అడిగిందే నేను చేస్తున్నాను. పిల్లలే నాకు మొత్తం చెప్తున్నారు, అంటే మార్నింగ్ ఏం వాళ్ళకి ఏం కావాలి అనేది, అలాగే ఆఫ్టర్నూన్ నైట్ డిన్నర్కి ఏం కావాలనేది ముందే చెప్తున్నారు. నేను దాని ప్రకారం వాళ్ళకి చేసి ఇచ్చేస్తున్నాను. ఇప్పుడు బయట ఫుడ్ కూడా ఎక్కడ తినేది లేదు కదండి, కాబట్టి పిల్లలకి ఇష్టమైనవన్నీ కూడా కొంచెం హెల్తీగా చేసిస్తున్నాను. ఇప్పుడు నేను ఈరోజు అయితే పన్నీర్ పులావ్ అడిగారు. ఇంకా అంటే ఇంట్లో పన్నీర్ ఉంది, పన్నీర్తో అయితే నేను చేస్తాను. కాకపోతే ఫస్ట్ ఇవన్నీ కూడా నేను క్లీన్ చేసేసుకొని ఆ తర్వాత నేను ఇంకా పిల్లల కోసం నేను ప్రిపేర్ చేసేస్తాను. నేనంతా కూడా ప్రిపేర్ చేసేటప్పటికి పిల్లల క్లాస్ కూడా అయిపోతుందండి. ఇంకా యశుకి అయితే 12:30 అవుతుంది క్లాస్ అంతా ఫినిష్ అయ్యేలోపలికి. ఆ టైం కల్లా నాకు లంచ్ కూడా నేను ఫినిష్ చేసేస్తాను. మళ్ళీ అన్నీ కూడా మనం ఒక ప్లాన్ ప్రకారం చేసుకున్నాం అనుకోండి, మనకి చాలా టైం అనేది సేవ్ అయిపోతుంది కదా. కాబట్టి నేనైతే ఇప్పుడు అలానే చేస్తున్నాను. అన్నీ కూడా అంటే ఒక ఇంతకుముందు అయితే ఒక పేపర్లో నోట్ చేసి పెట్టేసుకునేదాన్ని ఏం చేయాలి అనేది. ఇప్పుడు నేను అది మాటికి వెళ్ళి ఆ పేపర్ అనేది తీసి చూసేది ఇదంతా కష్టంగా ఉంది కదా. అదే ఫ్రిడ్జ్కి మనం స్టిక్ చేసేసుకుంటే మన కళ్ళ ముందే కనిపిస్తూ ఉంటుంది కదా, మనకి తెలుస్తూ ఉంటుంది ఏం చేయాలనేది. కాబట్టి నేను ప్లానర్ అనేది తెప్పించుకున్నాను. ఇది కొంచెం మనకి ఈజీ అనిపిస్తుంది కదా, మనం అది ఎక్కువ మనకి ఫ్రిడ్జ్ దగ్గర మనం ఎక్కువ కిచెన్లోనే ఎక్కువ ఉంటాం కాబట్టి మనం అక్కడే స్టిక్ చేసామనుకోండి మనకి కనిపిస్తూ ఉంటుంది, మనం ఏం చేయాలనేది తెలుస్తూ ఉంటుంది కదా. ఓన్లీ ఇది మీల్ ప్లాన్కే యూజ్ చేయాల్సిన అవసరం లేదు. దీన్ని మనం మిగిలిన పనులు కూడా అంటే మనం ఏమేం చేయాలి అనేవి కూడా అవి కూడా మన ఇంపార్టెంట్వి అన్నీ కూడా మనం దాంట్లో నోట్ చేసేసుకుంటే మనకి ఈజీగా అనిపిస్తుంది. నేను మొత్తం వెజిటబుల్స్ అయితే క్లీన్ చేసేసాను. అన్నీ కూడా న్యూస్ పేపర్ మీద నేను అన్నీ డ్రై చేసేసాను. న్యూస్ పేపర్ మీదే కాదండి, మన క్లాత్ పై కూడా డ్రై చేసుకోవచ్చు. అలాగే ఇవన్నీ కూడా డ్రై అయిపోయిన తర్వాత నేను ఫ్రిడ్జ్లో పెట్టేశాను. ఈ
నేను ఈ బాస్కెట్స్ పెట్టాను కదండి, వీటి గురించి కూడా చాలామంది అడిగారు ఎక్కడ తీసుకున్నారని. ఇది మా ఇంటి దగ్గర ఉండే సూపర్ మార్కెట్లో తీసుకున్నాను. అలాగే బ్రోకోలీ అన్నీ కూడా నేను విడిగా తీసేసి దాన్ని మొత్తం డ్రై అయిపోయిన తర్వాత ఇలా నేను ఒక పేపర్ దీంట్లో పెట్టేసాను. ఇలా పెట్టాము అంటే అది ఎక్కువ రోజులు మనకి ఫ్రెష్గా ఉంటుంది, లేకపోతే మన బాక్స్లో కూడా మనం పెట్టుకోవచ్చు. ఈ రకంగా నేను వెజిటబుల్స్ని స్టోర్ చేసుకుంటాను. హాయ్ యుక్త కృష్ణ, మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే. నీకు మీ పేరెంట్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పుట్టినరోజు శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే, గాడ్ బ్లెస్ యూ డియర్. హాయ్ శాన్వి, మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే. నీకు మీ పేరెంట్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పుట్టినరోజు శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే, గాడ్ బ్లెస్ యూ డియర్. హాయ్ దీపాలి, మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే. మీకు మీ ఫ్యామిలీ మెంబర్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పుట్టినరోజు శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే, స్టే బ్లెస్డ్. హాయ్ వార్షిక్ రెడ్డి, మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే. మీకు మీ పేరెంట్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పుట్టినరోజు శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే, గాడ్ బ్లెస్ యూ డియర్. హాయ్ భరత్ చంద్ర, మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ ద డే. మీకు మీ పేరెంట్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పుట్టినరోజు శుభాకాంక్షలు. ఇలాంటి పుట్టినరోజుని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ బర్త్డే, గాడ్ బ్లెస్ యూ డియర్. హాయ్ హరిత అండ్ హరిబాబు గారు, హ్యాపీ యానివర్సరీ అండి. మీకు మీ ఫ్యామిలీ మెంబర్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పెళ్లి రోజు శుభాకాంక్షలు. ఇలాంటి పెళ్లి రోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ యానివర్సరీ, ఎంజాయ్ యువర్ డే. హాయ్ సౌజన్య అండ్ రాహుల్ గారు, హ్యాపీ యానివర్సరీ అండి. మీకు మీ ఫ్యామిలీ మెంబర్స్ తరపు నుంచి అలాగే మన తెలుగు మామ్ ఫ్యామిలీ తరపు నుంచి కూడా పెళ్లి రోజు శుభాకాంక్షలు. ఇలాంటి పెళ్లి రోజుల్ని మరెన్నో జరుపుకోవాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. వన్స్ అగైన్ హ్యాపీ యానివర్సరీ, ఎంజాయ్ యువర్ డే. ఫ్రెండ్స్, ఈరోజు ఆఫ్టర్నూన్ లంచ్లోకి నేను పన్నీర్ పులావ్ చేస్తున్నానండి. చాలా సింపుల్ అండ్ టేస్టీ రెసిపీ ఇది. ఈ పన్నీర్ పులావ్ని నా స్టైల్లో నేను ఎలా ప్రిపేర్ చేస్తాను అనేది మీతో షేర్ చేస్తాను. పన్నీర్ పులావ్ని ఈరోజు నేను బిర్యానీ రైస్తో చేస్తున్నానండి. ఈరోజు నేను యూజ్ చేసే ఈ బిర్యానీ రైస్ ది బ్రాండ్ వచ్చి దావత్ అండి, దావత్ బిర్యానీ రైస్. ఎక్కువగా అయితే మేము ఇండియా గేట్ యూజ్ చేస్తూ ఉంటాము, లేకపోతే దావత్ యూజ్ చేస్తూ ఉంటాము. ఇది కూడా చాలా రోజులైంది, చాలా రోజులు కాదు, నాకు తెలిసి ఒక 5-6 months అయ్యి ఉండొచ్చేమో మేము ఈ రైస్ తీసుకొచ్చి అంటే 2 ప్యాకెట్స్ తీసుకొచ్చింది. ఒక ప్యాకెట్ అయిపోయింది, ఒక ప్యాకెట్ అలానే ఉంది. ఈరోజు నేను ఓపెన్ చేసాను దాన్ని. అలాగే నేను పన్నీర్ని కూడా ఈ రకంగా క్యూబ్స్ లాగా కట్ చేసేసుకున్నాను. ఫస్ట్ వచ్చి మనం పన్నీర్ని ఫ్రై చేసుకోవాలండి. నేను స్టవ్ పై ప్యాన్ పెట్టుకొని అందులో ఒక 1 స్పూన్ వచ్చి నేను గీ వేసుకున్నాను. పన్నీర్ని గీతో ఫ్రై చేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. ఈ గీ మొత్తం కూడా మెల్ట్ అయిపోయి హీట్ అయిపోయిన తర్వాత ఈ పన్నీర్ పీసెస్ అన్నీ కూడా వేసేసుకొని బ్రౌన్ కలర్ వచ్చేంత వరకు మనం బాగా ఫ్రై చేసేసుకోవాలి. అంటే నార్మల్గా వేసేదానికంటే అంటే పన్నీర్ పులావ్లోకి అయితే మనం ఇలా కొంచెం ఫ్రై చేసేసుకుని వేసుకుంటేనే టేస్ట్ అనేది చాలా బాగుంటుంది. చూడండి, పన్నీర్ మొత్తం కూడా బాగా ఫ్రై అయిపోయింది. ఇప్పుడు మనం దీన్ని మొత్తం కూడా తీసేసేయాలి. ఏదైనా ఒక బౌల్లో వాటర్ వేసేసుకొని ఆ వాటర్లో మనం ఈ పన్నీర్ పీసెస్ వేసుకున్నాము అంటే మనకి పన్నీర్ అనేది సాఫ్ట్గా ఉంటుంది. చూడండి, పన్నీర్ అంతా కూడా ఫ్రై అయిపోయింది. ఇప్పుడు నేను దీన్ని మొత్తం కూడా తీసేస్తున్నాను. ఇప్పుడు నేను స్టవ్ పై కుక్కర్ పెట్టుకొని అందులో ఆలివ్ ఆయిల్ వేస్తున్నానండి. నేను ఒక 2 స్పూన్స్ ఆలివ్ ఆయిల్ వేసుకుంటున్నాను. ఈ ఆలివ్ ఆయిల్ వచ్చి బాగా హీట్ అవ్వాలి. హీట్ అయిపోయిందండి ఆయిల్. ఇప్పుడు ఇందులో నేను బిర్యానీ మసాలా వేసుకుంటున్నాను, హోల్ బిర్యానీ మసాలా అండ్ బిర్యానీ ఆకు, చెక్క, లవంగాలు, ఇలాచీ వేసుకున్నాను. అలాగే కొంచెం జీరా వేసుకుంటున్నాను. ఇవి అన్నీ కూడా మనం కొంచెం ఫ్రై చేసుకోవాలి. ఇవి ఫ్రై అయిపోయిన తర్వాత ఇప్పుడు ఇందులో నేను ఒక మీడియం సైజ్ ఆనియన్ని కట్ చేసుకొని వేస్తున్నాను. ఈ ఆనియన్ని కూడా మనం బాగా ఫ్రై చేసుకోవాలి. ఆనియన్ బాగా ఫ్రై అయిపోయిందండి. ఇప్పుడు ఇందులో నేను ఒక మీడియం సైజ్ టొమాటోని కట్ చేసుకొని వేసుకున్నాను. ఈ టొమాటో కూడా బాగా మగ్గిపోవాలి. టొమాటో మగ్గిపోయిందండి. ఇప్పుడు ఇందులో నేను పుదీనా అలాగే కొత్తిమీరని నేను పేస్ట్ చేసి పెట్టేసుకున్నానండి. కొంచెం సాల్ట్ వేసేసుకొని, అంటే మనకు ఇంట్లో పుదీనా కొత్తిమీర ఎక్కువ రోజులు స్టోర్ చేసుకోలేం కదా, ఎక్కువ రోజులు పెట్టామంటే అది పాడైపోతుంది. కాబట్టి మనం ఈ రకంగా నీట్గా వాష్ చేసేసుకొని అది కొంచెం డ్రై అయిపోయిన తర్వాత
మనం పేస్ట్ చేసి పెట్టుకొని ఫ్రిడ్జ్లో పెట్టుకున్నామంటే మనం చాలా రోజులు యూస్ చేసుకోవచ్చు. అంటే పాడైపోతుందన్న బాధ అయితే ఉండదు కదా, కాబట్టి నేనైతే ఇలానే చేస్తాను. నేను ఒక స్పూన్ వేసుకొని దీన్ని బాగా మిక్స్ చేసేస్తున్నాను. ఇది కొంచెం ఫ్రై అవ్వాలండి. మీకు కావాలంటే పుదీనా కొత్తిమీర విడిగా కూడా వేసుకోవచ్చు. అంటే నేను ఇంట్లో పుదీనా కొత్తిమీర విడిగా ఉంచనండి, ఎక్కువ పేస్ట్ చేసి పెట్టేస్తాను కాబట్టి ఇదే యూజ్ చేస్తున్నాను. ఇప్పుడు ఇందులో సరిపడినంత సాల్ట్ వేసుకున్నాను, అలాగే కొంచెం టర్మరిక్ పౌడర్ వేసుకున్నాను, చిల్లీ పౌడర్ వేసుకున్నాను. అలాగే ఇప్పుడు ఇందులో నేను బిర్యానీ మసాలా పౌడర్ కూడా వేసుకున్నాను. గ్రీన్ చిల్లీ పేస్ట్ వేసుకున్నాను. ఈ గ్రీన్ చిల్లీ పేస్ట్ ఎలా ప్రిపేర్ చేసుకోవాలి అనేది నా లాస్ట్ వీడియోలో మీతో షేర్ చేశాను. ఇవన్నీ కూడా మనం పేస్ట్లుగా చేసి పెట్టేసుకున్నాం అనుకోండి, అవి పాడైపోతున్నాయన్న బాధ ఉండదు. అలాగే మనం యూజ్ చేయడం కూడా చాలా ఈజీ కదా, మనకి టైం అనేది ఎక్కువ సేవ్ అయిపోతుంది. కాబట్టి నేనైతే అన్నీ ఇలా ప్రిపేర్ చేసి పెట్టేసుకుంటాను, ఫ్రిడ్జ్లో స్టోర్ చేస్తాను. ఇది మొత్తం కూడా బాగా ఫ్రై అయిపోయిన తర్వాత ముందుగా మనం ఫ్రై చేసి పెట్టుకున్న ఈ పన్నీర్ పీసెస్ ఇందులో వేసుకోవాలి. ఒక 2 minutes మనం ఇలానే ఫ్రై చేయాలండి. అప్పుడు మనకు ఆ మసాలా అనేది మొత్తం కూడా ఈ పన్నీర్ పీసెస్కి పడుతుంది. అప్పుడు టేస్ట్ అనేది కూడా చాలా బాగుంటుంది. ఇలా 2 minutes మనం ఫ్రై చేసుకున్న తర్వాత రైస్ని నేను 1/2 an hour ముందే నానబెట్టి పెట్టుకున్నానండి. ఇప్పుడు ఆ రైస్ని ఇందులో వేసుకుంటున్నాను. మొత్తం కూడా మనం బాగా మిక్స్ చేసేసుకోవాలి. అలాగే నేను వాటర్ని కూడా ముందే బాయిల్ చేసి పెట్టేసుకున్నానండి. బిర్యానీ రైస్ అయితే మనం 1 cup రైస్కి 1.5 cup వాటర్ వేసుకోవాలి. అదే నార్మల్ రైస్తో చేసుకుంటే 1 cup రైస్కి 2 cups వాటర్ వేసుకోవాలి. నేను 2 cups రైస్ తీసుకున్నాను కాబట్టి నేను 3 cups వాటర్ వేసుకున్నాను. ఇది మొత్తం కూడా వాటర్ అనేది ఇంకా బాగా బాయిల్ అవ్వాలండి, మనకి బబుల్స్ లాగా రావాలి. ఒకసారి సాల్ట్ అనేది చెక్ చేసుకోవాలండి. ఇప్పుడే మనకి కరెక్ట్గా తెలుస్తుంది వాటర్ వేసిన తర్వాతనే. సాల్ట్ సరిపోలేదంటే మళ్ళీ మనం ఇప్పుడు యాడ్ చేసేసుకోవచ్చు. మొత్తం ప్రిపేర్ చేసుకున్న తర్వాత సాల్ట్ సరిపోలేదని అప్పుడు మిక్స్ చేస్తే అంటే మనకి అప్పుడు టేస్ట్ అనేది బాగుండదు. కాబట్టి ఇప్పుడే చెక్ చేసుకోవాలి. ఈ రకంగా బబుల్స్ లాగా వచ్చిన తర్వాత మనం కుక్కర్ మూతని క్లోజ్ చేసేసి మీడియం ఫ్లేమ్లో ఒక విజిల్ వచ్చేంత వరకు ఉంచాలండి. బిర్యానీ రైస్ అయితే ఒక విజిల్ రావాలి మీడియం ఫ్లేమ్లో. ఒక విజిల్కి అయితే బాగా నీట్గా కుక్ అయిపోతుంది. చూడండి, నేను ఒక విజిల్ రాగానే నేను స్టవ్ ఆఫ్ చేసేసాను. అలాగే ప్రెషర్ పోయిన ఒక 5 minutes తర్వాత నేను కుక్కర్ మూత తీసేసాను. అదే నార్మల్ రైస్ అయితే 3 విజిల్స్ వచ్చేంత వరకు ఉంచుకోవచ్చు. మనం ప్రెషర్ పోయిన వెంటనే కూడా మిక్స్ చేసేస్తే మొత్తం కూడా పేస్ట్ లాగా అయిపోతుందండి. కాబట్టి ఒక 5 minutes ఆగిన తర్వాత మనం మిక్స్ చేయాలి. అప్పుడే మనకి రైస్ అనేది పొడి పొడిగా ఉంటుంది. ఇందులో మనం పుదీనా కొత్తిమీర పేస్ట్ వేసాం కదండి, కాబట్టి కలర్ అనేది మనకు ఈ రకంగా వస్తుంది. అదే మనం పుదీనా కొత్తిమీర వేస్తే మనకి ఈ రకంగా కలర్ అయితే రాదు. కాబట్టి ఈ పేస్ట్గా వేసుకుంటేనే టేస్ట్ అనేది కూడా కొంచెం డిఫరెంట్గా బాగుంటుంది. నాకైతే పేస్ట్ వేస్ట్ చేస్తేనే నాకు టేస్ట్ అనేది బాగుంది అనిపిస్తుంది. కాబట్టి నేనైతే ఇలానే చేస్తూ ఉంటాను. ఎంతో టేస్టీగా ఉండే పన్నీర్ పులావ్ అయితే రెడీ అయిపోయిందండి. ఈ రెసిపీ మీకు తెలియకపోతే తప్పకుండా ట్రై చేయండి. ట్రై చేసి టేస్ట్ ఎలా ఉంది అనేది నాతో షేర్ చేసుకోండి. ఈరోజు ఆఫ్టర్నూన్ లంచ్లోకి నేను పన్నీర్ పులావ్ చేశాను. ఇది ఎక్కువ టైం కూడా పట్టదండి. మనం అన్నీ కూడా ముందే అన్నీ రెడీ చేసి పెట్టేసుకున్నాం అనుకోండి, 20 minutesలో మనకి పన్నీర్ పులావ్ని ఈజీగా చేసేసుకోవచ్చు. అలాగే ఈ పన్నీర్ పులావ్కి కాంబినేషన్గా నేను పెరుగు చట్నీ చేసేసాను. అలాగే ఆనియన్ని అలాగే టమాటోని కూడా నేను కట్ చేసి పెట్టేసుకున్నాను. ఇదేనండి ఈరోజు మా సింపుల్ లంచ్. ఇది ఫ్రెండ్స్ ఈరోజు నా సింపుల్ వెన్స్డే మార్నింగ్ టు ఆఫ్టర్నూన్ రొటీన్ బ్లాగ్. ఇక్కడతో ఈ రోజు నా బ్లాగ్ని ఎండ్ చేస్తున్నాను. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చితే నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. మీరు ఈ రకంగా యాక్టివేట్ చేస్తేనే నేను అప్లోడ్ చేస్తున్న న్యూ వీడియోస్ నోటిఫికేషన్ మీకు వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్.